నమస్తే అండి. ఇది ఫ్రంట్ లోడ్ వాషింగ్ మిషను. డ్రమ్ము తిరగట్లేదని చెప్పేసి వర్క్‌షాప్‌కి అయితే వచ్చింది ఈరోజు మార్నింగు. సో, మేమైతే రెడీగా ఉన్నాము. మిషన్ ఆన్ చేస్తే అంతా వర్కింగ్ అంతా బాగానే ఉంది. బట్ డ్రమ్ అనేది తిరగట్లేదు. కంప్లీట్‌గా ఫుల్‌గా స్ట్రక్ అయిపోయిందనమాట. ఇది ఎటు మూవ్ చేసినా మూవ్ అవ్వట్లేదు. స్ట్రక్ అయిపోయింది. ఇట్లాంటి కండిషన్‌లో మిషన్ అయితే వాడొద్దు. యాక్చువల్‌గా ఇది ఈ కండిషన్‌కి రావడానికి రీజన్ ఏంది అనంటే, ఆ డ్రమ్ము సంబంధించిన సపోర్టర్ అనేది బేరింగ్‌లో ఇరుక్కుపోతా ఉంటదనమాట. అది ఆయిల్ సీల్ లీక్ అవ్వడం వల్ల, వాటర్ పోవడం వల్ల బేరింగ్ స్ట్రక్ అయిపోయి ఇట్లాంటి ప్రాబ్లమ్స్ వస్తాయి. ఇంతకుముందు రీసెంట్‌గా అమీర్‌పేటలో వాషింగ్ మిషన్ పేలింది, బ్లాస్టింగ్ అయిందని చెప్పి వచ్చాయి కదా వార్తలు. సో, ఇట్లాంటి రిలేటెడ్ సంబంధించిన ప్రాబ్లమ్స్ ఉంటేనే అట్లా వస్తాయి. యాక్చువల్‌గా వాషింగ్ మిషన్‌లో బ్లాస్టింగ్ అవ్వడానికైతే ఎలాంటి మెటీరియల్ అయితే ఉండదు. ఏదైనా ఉంటే ఇట్లాంటి ప్రాబ్లమ్స్ ఉన్నప్పుడు బేరింగ్‌కి సంబంధించి, డ్రమ్ సపోర్టర్ సంబంధించి ఉన్నప్పుడు ఓన్లీ స్మోక్ లాంటిది వచ్చి చిన్నగా ఫైర్ అయితే అవ్వచ్చు. బట్ ఏందంటే అవ్వచ్చు కానీ బ్లాస్టింగ్ అవ్వడానికైతే ఉండదు. అది ఎట్లయిందో తెలీదు. ఇంతవరకు ఎవరు కూడా దానికి పాయింట్ ఔట్ చేయలేకపోయారు. ఇప్పుడు మేమైతే ఈ మిషన్ ఓపెన్ చేస్తున్నాము. ఇందులో ఏందంటే డ్రమ్‌కి సంబంధించిన సపోర్టర్ అనేది బేరింగ్‌లో షాఫ్ట్‌లో ఇరుక్కుపోవడం వల్ల, టైట్‌గా ఉండిపోవడం వల్ల అది తిరగలేదు. సో, ఓపెన్ చేసి ప్రాబ్లమ్ అయితే సాల్వ్ చేయొచ్చు. మా టీం వాళ్ళైతే ఇప్పుడు ఓపెన్ చేస్తున్నారు. మీకు ఇట్లాంటి ఏదన్నా రిలేటెడ్‌కి సంబంధించి డ్రమ్ గానీ, బేరింగ్ గానీ సంబంధించిన సౌండ్ వచ్చినప్పుడు, హెవీ సౌండ్, హెవీ నాయిస్ వచ్చినప్పుడు, వైబ్రేషన్ ఎక్కువ అయినా కూడా ఇమ్మీడియేట్‌గా మిషన్ ఆపేయండి. ఇది చూడండి, మిషన్ ఓపెన్ చేసిన తర్వాత చూడండి ఆ కట్ వచ్చేసింది చూడండి. రౌండ్‌గా కటింగ్ వస్తదనమాట. ఆ డ్రమ్‌కి సంబంధించిన సపోర్టర్ బ్రేక్ అవ్వడం ఎందుకంటే వాటర్ హార్డ్‌నెస్, డిటర్జెంట్, క్లాత్, ఫ్యాబ్రిక్ మన డస్ట్ వల్ల ఇట్లాంటి ప్రాబ్లమ్స్ అనేది క్రియేట్ అవుతాయి. ఏ కంపెనీ వాషింగ్ మిషన్ అయినా, ఏ మోడల్ అయినా, ఏదైనా సరే ఖచ్చితంగా డ్రమ్‌కి సంబంధించిన ప్రాబ్లమ్ రావాల్సిందే, తప్పదు. ఒక 1 ఇయర్ అటు ఇటుగా వస్తాయి. సో, డ్రమ్ ప్రాబ్లమ్ రాకుండా ఏ కంపెనీ వాషింగ్ మిషన్ అయితే ఉండదు. ప్రతి కంపెనీ వస్తది. సో, డిటర్జెంట్ అనేది క్వాలిటీది వాడాలి. ఎవ్రీ 40 అవర్స్‌కి ఒకసారి డ్రమ్ క్లీన్ ఆప్షన్ పెట్టేసి క్లీన్ చేయాలి. అదైతే మర్చిపోవద్దు. మొత్తం బిగించేసిన తర్వాత మిషన్ రెడీ అయిపోయింది. ఇప్పుడైతే ఈ మిషను కంప్లీట్‌గా వర్క్ కంప్లీట్ అయిపోయింది. చూడండి ఇప్పుడు డ్రమ్ము ఎంత ఫ్రీగా తిరుగుతుందో చూడండి. చూడండి ఇంతకుముందు ఎంత టైట్‌గా ఉండేది. ఇప్పుడు ఎంత ఫ్రీ అయిపోయింది. ఈ ఫ్రీ ఉన్న కండిషన్‌లోనే డ్రమ్ ఎంత ఫ్రీ ఉందో ఆ కండిషన్‌లో వాడాలి. మీకు ఇన్ఫర్మేటివ్ అనిపిస్తే